ޚަބަރުގެ މިހާ ހިސާބުން މި ބަލާލަނީ ދަތުރުވެރިންގެ މާރުކޭޓުގަ ތަކެތީގެ އަގުތައް ހުރި ގޮތަށް. މިއަދު ދަތުރުވެރިންގެ މާރުކޭޓަށް ބަލާލާއިރު ހަމަ ގިނަ އަދަދެއްގެ ބަޔަކު މިތަނަށް ހަމަ ތަކެތި ގަންނަން އަންނަމުންދާކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ މިތަނުގެ ގޮޅިތަކުން ލިބެން ހުރި މި ބާވަތްތަކަށް ބަލާލާއިރުވެސް ހަމަ ތަކެތި ތިޔާގިކަން ފާހަގަކޮށްލެވޭ. ދެން މިތަނުން ލިބެން ހުރި މި ބާވަތްތަކުގެ އަގުތަކަށް ބަލާލާނަން. އަދި ހަމަ މި ގޮޅިއަށް ބަލާލާއިރު ފަނިގިރުމަށް ބޭނުންކުރާ ގިނަ ބާވަތްތަކެއް މިތަނުން ލިބެން އެބަހުރި. ކިހިނެއްތޯ އަގުތައް މިއުޅެނީ؟ އަގު މިއުޅެނީ، އަނބު އުޅެނީ 90 ކިލޯ 100 ރުފިޔާ ބައެއް. ދެން މިތިބީ އޮރެންޖު ދެނީ ހަމަ 3 ރުފިޔާ ބައެއް. ދެން އާފަލް 5 ރުފިޔާއެއް. ދެން އަލަނާސި ދެނީ 50 ރުފިޔާ ގަނޑެއް ހަމަ. ދެން އަނބު މި ހަމަ ފުދޭވަރަކަށް މި ގޮޅީގަވެސް ތިޔާގިކަން ފާހަގަކޮށްލެވޭ. ދެން ކިހިނެއްތޯ ވަނީ އަނބުގެ ވިޔަފާރި ރޯދަމަހު؟ ވިޔަފާރި ހަފީޒާ އެހާ ރަނގަޅު ނޫން ދޯ. ކިހިނެއްތޯ މި ގޮޅިން ލިބެން ހުރި ތަކެތީގެ އަގުތައް މިއަދު މިއުޅެނީ؟ އަގު މިއުޅެނީ، ކުރުނބާ މިއުޅެނީ 30 ރުފިޔާ، 40 ރުފިޔާ، 50 ރުފިޔާ. އަނބު މިއުޅެނީ 15 އަނބު، 20 އަނބު 100 ރުފިޔާ. ދޮންކެޔޮ މިއުޅެނީ 30 ރުފިޔާ ކިލޯ، 60 ރުފިޔާ ކިލޯ. އަލަނާސި މިއުޅެނީ 50 ގަނޑެއް. އަގު މިއަދު ކަރާ ހަމަ މިހުރީ 25ގަ، ފަޅޯ ހަމަ 30ގަ. ދެން އާ އެއްޗަކަށް މިކޮޅުގަ މި ގެންގުޅެނީ މިހާރު މެލަންގެ ދެ ވައްތަރެއް. މިއުޅެނީ 70 ކިލޯ. މި އިންޑިއާ އަނބު. މިވެސް މިއުޅެނީ 70 ކޭޖީ. ހަމަ އިންޑިއާ ބަށި އެވެސް 60އަށް މިހާރު މިއުޅެނީ. ވަރަށް ބޮޑަށް ހަމަ އެއްހަމައެއްގަ ހިފެހެއްޓިފަ ދެއްތޯ އަގުތައް މިހިރީ؟ ލައްބަ. އެކަމް މިހާ ކަރާ ކުޑަވަމުން މަދުވަމުން ދާތީ ހީވޭ ކަރާގެ އަގު ފަހަރެއްގަ އުފުލިދާނެހެން. މިއަދު ކިހިނެއްތޯ އަގުތައް މިއުޅެނީ؟ މިއަދު އަގުތައް މިއުޅެނީ 30 ރުފިޔާ 100 ގްރާމް މިރުސް ކިލޯ އުޅެނީ 280 ރުފިޔާ، އެތަނަށް އުޅެނީ 35 ރުފިޔާ، މަސް ކިލޯ އުޅެނީ 85 ރުފިޔާ، ބެލް ޕެޕާ އުޅެނީ 70 ރުފިޔާ، ބަރަބޯ އުޅެނީ 25 ރުފިޔާ، ކަރާ މިއަދު އުޅެނީ 25 ރުފިޔާ ކިލޯ. އަގުތައް މައްޗަށް ކަރާގެ. ކިހިނެއްތޯ މި ކަރާ ކުރިއަށް އޮތް ތާގަ ކަރާގެ އަގަށް ކޮންކަހަލަ ބަދަލެއް އަންނާނެ ކަމަށްތޯ ލަފާކުރަނީ؟ އިތުރު ތާކު ނާންނަ ކަމަށް ވަންޏާ ކަރާ ކިލޯ ހީވަނީ 35އަކަށް ވެސް ވެދާނެ. މިއަދު ސޮޅިން ދޫކުރީ 26 ރުފިޔާ ކިލޯ. ދެން އުފުއްލާ މިތަނަށް ގޮޅިއަށް ގެންނައިރު ހުންނަ ޖެހިފަ 28 ރުފިޔާ. ދެން ހުންނަ ވިއްކަނީ 32 ރުފިޔާ، 33 ރުފިޔާ ވިއްކަނީ. މިއަދު ދަތުރުވެރިންގެ މާރުކޭޓަށް ބަލާލާއިރު، ލުނބޯގެ އަގު މިހާރު މިވަނީ ވަރަށް ބޮޑަށް ދަށަށް ގޮސްފަ. އެގޮތުން ލުނބޯ ކިލޯއެއްގެ އަގު މިހާރު ބާޒާރުގަ މިއުޅެނީ 55 ރުފިޔާ ކިލޯއެއް. ދެން ހަމަ މި މިރުހަށް ބަލާލާއިރު، ދިވެހި މިރުސް މި 100 ގްރާމް މިރުހުގެ އަގުވެސް މިހާރު 25 ރުފިޔާ، 30 ރުފިޔާ އަދި 35 ރުފިޔާ ވެސް ލިބެން އެބަހުރި. މީ ހަމަ ރޯދަމަސް ފެށުނުއިރު މި 100 ގްރާމް 60އަށް، 70އަށް އަދި 80އަށް ވެސް ވިއްކި މި ކަން ފާހަގަކޮށްލެވޭ. ދެން ހަމަ މީގެ އިތުރު މި ކަރާގެ އަގުތަކަށް ބަލާއިރު މިތަނުގަ ކަރާ ވިއްކާ ފަރާތްތަކުން ބުނާ ގޮތުން މިހާރު ކަރާ ބާޒާރަށް ލިބެނީ ތަންކޮޅެއް މަދުން. އެހެންކަމުން ރޯދަމަހުގެ ކުރިއަށް އޮތް ދުވަސްތަކުގަ މި ކަރާގެ އަގު ކޮންމެސް ވަރަކަށް އުފުލިގެން ދިޔުން އެކަށީގެންވާ ކަމަށް މިތަނުގަ ތަކެތި ވިއްކާ ފަރާތްތަކުން ހާމަކުރޭ. ދަތުރުވެރިންގެ މާރުކޭޓުން ހަފީޒާ އަބްދުއްސައްތާރު، ޕީއެސްއެމް ނިއުސް.